나한테 아프다는 새끼 대부분이 에미가 뒤집 사회 부적은 자 한남충 개펄레 새끼 한남 새끼들이 댓글을 개족같이 달아 한남충들 존나게 많네 패미 까느라고 고생이 많네 한남충 한남 한남 한남충 나도 한남이지 근데 한남충 아니지 워우 한남 한남 한국 남자 취급해주기도 역겹지 작아가지고 느낌도 안 나지 대부분이 뭐 쏠 플러스 개친다 아님 여친이 있었지 근데 걔 못생긴 년이랑 사귀었지 왜냐면 끼리끼리니까 못생긴 년 하고 못생긴 놈 결합해서 애 낳으면 그건 제안 그게 바로 니 탄생 비하인데 드럽게 멍멍멍 멍멍멍 보여요 이러고 감사합니다 그 사이에